สวัสดีครับพี่น้อง มื้อนี้น้าเดียงสิมาแกงผักดังขม เอ้ย แกงปลาข่อใส่ผักดังขมพี่น้อง นี่ผักดังขมพี่น้องรู้จักบ่ ขม แม่นบ่ แม่น เขาเอิ้นว่าผักหยัง ภาษาไทย ภาษาไทยเอิ้นผักหยังแม่ แกงขมหรือ แม่น ภาษาไทยเพิ่นเอิ้นสะเดาดิน โอ้ย สะเดาดิน เว้าไปทั่วเนาะ เอาอีหลีเด้อ พี่น้องเพิ่นคอมเมนต์มาบอกมื้อนั้น อ๋อ สะเดาดินก็ได้ ใส่ตะไคร้ อ่ะ ไว้ ใส่ตะไคร้ลงไปพี่น้อง พริก ตำพริกใส่ ตำพริกใส่ โอ้ย ได้เลย เกลือป่ะ ใส่เกลือ ใส่น้ำเดือดแป๊บนึง จั่งใส่ปลาลงไป เฮาใส่เกลือกับพริกก่อน พริก เดือดแล้วบ่ ใส่ปลาแดกบ่ ใส่ติล่ะ ใส่น้ำปลาร้าพร้อมเด้อพี่น้อง ใส่ก็แกงเฮา แกงบ้านเฮาใส่น้ำปลาร้านำ เพื่อความกลมกล่อม เอาเดี๋ยวฟด ฟดจนเอาปลาใส่ ฟดก่อน เอาสุกข้าวเดียว ผักดังขม เขาจะแกงขมหรือดังขม ผักดังขม ดังขมบ่ ดังขมบ้านเฮาเอิ้นดังขม เฮาก็ล้างออกดีๆ อุ้ย มันงามกว่าสินะ มันเกิดนำนาไหมพี่น้อง นาบ้านเขาเจ้ามันเป็นนา เป็นคลองเนาะ เออ น้ำ เป็นคลองนาเด้ บ้านเฮาก็มีอ้วน นี่คือกัน น้ำไฮ่นา น้ำไฮ่นาบ้านเฮาที่นั่นเด้ ที่เฮาไปเก็บผักบุ้ง เห็นบ่ มีแต่ผักดังขมทั้งนั้นล่ะเนี่ย นี่ก็คือเป็น โอ้ แกงใส่ปลาข่อพี่น้อง ปลาข่อ เมื่อนั้นเขาว่าสิชวนน้าเดียงเก็บอยู่รอตากปลา โอ้ มันไกลนะ ปลาแดกพี่น้อง บก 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 บกเลย เอาเนื้อปลาลงไป โอ้ ปลาบ่ทันตาย เดี๋ยวไปล้างก่อน ปลาบ่ทันตาย ปลาดิบ อ่ะ ว่าแม่นสับ ปานนี้แล้วบ่ทันตายอีกอยู่ ยังดิ้นอยู่ ใส่เนื้อปลาช่อน ล้างสะอาด คั่ว เอาเกล็ดออกพี่น้อง อย่างดี ขมอำลำน่ะ ใส่ผักดังขม ปรุงยังใส่ มันสิปรุงยังใส่บ่ เออ อ๋อ ปลาสุกก็จั่งใส่เลย ใส่ข้าวเดียวนะ เออ ยังบ่ขมผัก เอาเนื้อปลาลงน้ำก่อน โอเค ให้เนื้อปลาสุกก่อนพี่น้อง เอาผักดังขม จั่งผักดังขมใส่ ไข่เยี่ยวม้าอิหยังคือเป็นสี ฮะ ไข่หัวลูกไต ไข่เยี่ยวม้าลูกไต ไข่เยี่ยวม้าอิหยังคือเป็นสีนี่ ไข่เยี่ยวม้าเมืองยโส นึกว่าบอก สีดำเนาะ ฮะ สีดำเลยสิ อ๋อ คือดำก็ ไข่เยี่ยวม้าสีดำเนี่ย อันเนี้ย แต่ว่าสีเปียกมันเขาเจ้าเอาอิหยัง ดินสอพองบ่ หรืออิหยัง ดินสอพอง เยี่ยวม้า มันเข้ม มันบ่เข้มเด้ล่ะนั่นเดียว เข้มเด้ ไข่เยี่ยวม้าบ่เข้มเด้ เออ คนละไข่เนาะ ไข่เข้มมันยังเข้ม เข้ม เข้มนะ แม่สิยำบ่แม่ ยำไข่เยี่ยวม้า มะเขือเทศบ่มี กินกับข้าวสวย มะเขือเทศบ่มี ใส่หอมหัวใหญ่ครับ แครอท แครอทแค่นั้นแหละพี่น้อง ข้างซ้ายข้างล่าง ไหนแม่ นี่ ผัก อุปกรณ์บ่ครบเท่าใด มีแต่มะเขือเทศหน่อยนึงซื่อ นี่เอาสามสี่ปากก่อนนะ นี่ไหม อื้อหือ นี่น้ำยำของแม่ ปรุงเรียบร้อยแล้วแม่นบ่ แม่น แม่ปั้นเอาเลย แม่นจ้ะ น้ำยำใส่หยังแน่แม่ ใส่น้ำกระเทียมดอง น้ำมันหอย น้ำบักนาว ซอสพริก สูตรเข้มข้น ทำเองง่ายๆ กินกับข้าวเจ้า กับข้าวเหนียวก็แซ่บ เป็นหยังเขาเจ้าคือเอิ้นไข่เยี่ยวม้า เนาะ ม้าไปเยี่ยวใส่ เยี่ยวใส่ไข่อะนะ เยี่ยวใส่ไข่เลยดำบ่ มันเกิดการ มันอยู่ในไข่ อยู่ในเยี่ยวม้านะ บัดนี้โดนไปมันก็เกิดกำมะถัน เกิดอันนั้น เกิดปฏิกิริยา มันก็เลยดำ ประมาณนั้น เขาเจ้าเลยเอิ้นไข่เยี่ยวม้าเนาะ นี่ ราดน้ำยำเลยเด้ ราดน้ำยำเลย น้ำยำแม่ปรุงเรียบร้อยแล้วพี่น้อง สีสัน สีสัน อื้อหือ ใส่บักนาวนำบ่แม่ ใส่ เรียบร้อย สุดยอด เผ็ดจี๊ดจ๊าดจี๊ดจ๊าดแล้วบัดนี้ อุ้ย สุดยอดพี่น้อง เดี๋ยวมาเบิ่งต้มปลาต่อ ตักไปกินได้หนึ่งเดือนแบบ มา น้าเดือนจะมาปรุงรสพี่น้อง ผงนัว เพื่อความกลมกล่อม สุกแล้ว เนี่ยปลาสุกขาวโบ๊ะเลย ปลาสดสด หอมจังเลย เหยาะๆ เพราะว่าเขาใส่น้ำปลาแดกไปแล้วพี่น้อง กับเกลือ เอาผักแกงขม ผักแกงขมลงไปเลย มัน ใส่เยอะๆ เลย เพราะมันจะสิยุบ มันเยอะเหรอ มันยุบเป็นปะ เออ มันมีน้อยกว่า ยังได้น้อยมัน คนหาน้ำขมมันออกมาเลย เอ้ย พี่น้องเอ้ย แซ่บ สมัยแต่น้อยเป็นเด็กน้อยนี่บ่มักกินเด้อพี่น้อง มันขม ขม มันเกือบตายก็เย็นๆ จ้า ชิมเบิ่งกัน ชิมเบิ่งอันเดียว แซ่บบ่ เป็นไง จวด ขาดอิหยังบ่ จางยังน้อยอยู่นี่ จางเล็กน้อยก็ปรุงแต่งลงไปตามความชอบครับพี่น้อง จางยังน้อย โอ้ บ่ขมเลยล่ะ บ่ขมบ่ มันจังขม เดี๋ยวมันเย็นมันก็ขม มันเย็น หอม มันได้เย็นนะ มาแล้ว เสร็จเรียบร้อยพี่น้อง สุดยอด อาหารง่ายๆ บ้านเฮา ปิดไฟครับ แกงปลาพี่น้อง แกงปลาใส่ผักเดืองขม บึ้ย แจ่ว เอ้ย ปลาร้าสับ บ่แม่นแจ่วเด้อ ปลาร้าสับ กินกับผักกับหอม อันนี้หยัง ต้มซุปไก่บ่ ต้มไก่ ต้มไก่ใส่ ใส่ขิง ใส่ขิงพี่น้อง มา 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 แซ่บๆ นำกัน กินกับน้ำจิ้ม ขอเวลาซ่อมขากล้องแป๊บนึง กินเลยแม่ นะ เบิ่งขากล้องแต่น้อย อนาถา ซื้อใหม่ ซื้อใหม่ๆ เด้อพี่น้อง หักคอรอ แต่น้อยเลยเอาเทปพันไว้ อุ้ย ขนาดซื้อมาใหม่ๆ เด้อนี่ ซื้อมาใส่ค่าเดียวหนึ่ง หักคอรอ มา มาแซ่บนำกันพี่น้อง แกงปลาขม อื้อหือ หิวข้าวคักบ่แม่ อันนี้ตอนแรกบ่ขมแม่นบ่ ตอนนี้ขมแล้ว แซ่บแล้ว อาหารมีแต่แซ่บๆ เด้อ มันกัดเอว มา มา พี่น้องเอ้ย อันนี้น้ำจิ้ม ถึงบ่ ลูกสิบ่ถึงน้ำจิ้ม ฮะ ถึงบ่ได้นะ เดี๋ยว ฮะ ไม่ละ เออ เออ ซื้อจอน กินข้าวกันพี่น้อง ต้ม ไข่ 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 หนูบ่ลองชิมดู ไข่ลูกสาว ไข่ลูกไผ่ ไข่ลูกไผ่ ไข่เยี่ยวม้า ไข่เยี่ยวม้า อู้ ขมดีว่ะ เออ เรียกว่าขมอะ ตอนฮ้อนนั่นน่ะ มันมีขม ขมอำลำดีพี่น้อง สดฮ้อน เด้อ เคยกินอยู่ แซ่บครับ แซ่บปลาแดก หอมแดงนึง อันนี้จะหน่อยขาดบ่ได้เด้อ กินกับข้าวเจ้า กัดหอมใส่ หอมนี่มันแก้หวัดได้เด้อพี่น้อง ยกไปเบิดสิได้ลูก ส้มเด้อ จะเล่น แก้หวัดคัดจมูก เสียงเบิ่ง ผักบุ้งขมลาวใส่เลยแม่ ต้องเอามือหยิบเลย ลาวใส่เลย พอฟังกันนะ ฝากนะ ฝากแกงข้าว ผักดังขมมันจะเป็น เป็นอย่างเนี้ย ลาวใส่เลย มนกับเป็นยาเด้นี่ เป็นสมุนไพร เขียนหยังวะ โอ้ น้ำจ้ำสุดยอด สดน้ำก่อนพี่น้องเอ้ย ขม แซ่บดีกว่า มันเป็นแบบเค็มๆ แต่ว่า ใส่มือเด้อพี่น้อง กินผักดังขมหนึ่งนะ มันต้องใส่มือเนาะ ขมลำอยู่ ผู้เฒ่านะมา เด็กน้อยกินบ่เป็นเลยนะ ขม สมัยแต่น้อยเป็นเด็กน้อย แต่น้อยบ่กินนะ ตักออกเอา เนี่ย ขนาดตักออกยังขมติดปากอยู่เด้พี่น้อง สมัยแต่กี้หวา แต่ว่าซุมื้อแต่น้อย ทำหมอยแล้วก็เลยกินเป็น มันกินปลาวะ เอาไว้แม่ตักเขานะ บ่ขมดอกปลา แล้ว กินได้บ่บอล กินเบิ่งดิล่ะ หากินได้อยู่เนาะ เป็นเบิ่ง มันแซ่บๆ เป็นยา ผู้เฒ่ามีค่ากิน ถ้าไปกินข้าวบ้านพ่อเฒ่าสิกินจั่งใด ไหนจะพ่อเฒ่าขาไก่กินบ่ไหวแล้ว เขาไล่หนีมันแล้ว สิเรียกกินยาก หมูแต่เนื้อเขาบ่มีได้ลูก เขาเป็นบ่าว ต้องหัดกินเนาะ มักสาวหรือเปล่า แม่นบ่ มักสาวเลย แม่นบ่ มักสาวบ่ บ่ เชื่อหรอก มีก็ว่ามีหั่นตั๊ว ตั๋วเด้เนาะ ฮะ ย่านพ่อไปจีบแข่งหรือบ่ บ่ จ้ะ นึกว่าย่านพ่อไปจีบแข่ง พอแล้วมั้ย ของบ่มันเลย มันเบิดแล้ว ใส่ ต้องซิมมันต้มปลาไปแล้ว อาหารอีสานบ้านเฮาหากินอยู่ หากินบ่ได้เด้ มันบ่เป็นเด้ แต่ไว้เป็นตอนเลย มันบ่ขมหรอก ปลา สะเดายังขมกว่านั้นเด้อบ่ มันยังกินได้ มันขมหน่อยกว่าสะเดาเลย มันขมหน่อยกว่าสะเดาเนี่ย สะเดามันกินดอดไม่ดอด มันนะ ขมบ่ ขมบ่ น้ำมันขม น้ำมันขม ขมหวานเป็นลม ขมเป็นยาไง ซุปไก่สกัด มันบ่มีหนังเลยเหรอ หนังเบิดเลย เนี่ยตับ กินตับเลยบ่ เดือดนะ เดือด ใส่มาเลือด ตับด้วยล่ะ แล้วดีกว่า ตับ พ่อเอิ้นตับ ตับตัวละ จักเอาอันนี้ อ้าว พ่อจักเอาอันนี้นิดนึง เอาโยกไปเลย ยกไปเบิดตอนเลยลูก ไม่ได้กินอ่ะ กินไปเลย จับ จับกินเดียว โอ้ย อิ่ม อิ่มจนเอียง ตับอร่อย เออ ตับบ่ลา ตับบอกว่า มันงงนะ เขาเลยจับ พ่อตับบอกว่า แม่เฮ็ดน้ำจิ้มข้าวมันไก่เป็นไงพี่น้อง อันนี้ แต่ว่าแม่ค่ายาก แม่ก็เลยบ่ได้เฮ็ดข้าวมันไก่ให้กิน เพราะอันเขาเก็บไว้แล้วค่อยเอาไปคนต้มให้มันเดือดนะ เด้อ เขาเก็บไว้ เก็บไว้อีกอยู่บ่ เออ เดี๋ยวมื้อหลังจั่งสิ ต้มให้มันเดือด มื้อหลังเฮ็ดมันเก็บไว้เลย ซดน้ำ อันนี้ก็เป็นน้ำซุป น้ำขิง แซ่บ ข้าวมันไก่เฮ็ดเนี่ย น้ำจิ้มข้าวมันไก่เนี่ยพี่น้อง น้ำจิ้มข้าวมันไก่เลย ใส่ถั่วเน่าด้วย เต้าเจี้ยว เออ เต้าเจี้ยว เออ เต้าเจี้ยวเห็นปะ ถั่วเน่า ถั่วเน่า เออ เต้าเจี้ยว คล้ายๆ เออ น้ำจิ้มเนอะ ข้าวมันไก่เฮ็ดบ่ยากนะ แต่มันต้องมีเวลา มีเวลาสักสองสาม โอ้ย เลยเมียเฒ่าร้องเพลงกินข้าว เฒ่าอยู่ได้ล่ะ มือบอก เอาอีกบ่แม่ บ่ทันได้เบิดเด้อ กินเยอะๆ เราครอบครัวตัวกลม ไปเอาอีกไหม เอาเลยจ้ะ ตัวน้อยๆ ก็ชื่นใจแล้ว พี่น้องเคยกินอยู่บ่ ผักแกงผักดังขมเนาะ เคยกิน ลวกก็ได้นะพ่อนะ ลวกกับน้ำพริกก็ได้บ่ กับแจ่ว กับป่นเลย สุดยอด มันก็ป่นปลา ลวก มื้อหลังเอามาลวกกับป่นเนาะ ซื้อปลาดุกมาลาบกับลวก ได้บ่ ได้จ้ะ ป่นปลาก็ได้จ้ะ ดึงหูออก เอาอีกได้ไหม ป้อน เดี๋ยวเดินหิวเลย ช้อนหนึ่งแล้ว เอามากินอีกที กิน ช้อนหนึ่งได้ไหม เดี๋ยวๆ กินหน่อยเถอะ กินขนมหวานเหรอ ครับ มากินข้าว ก็เป็นไปกินข้าว น้ำปลาเป็นสองก้อนแล้ว นะฮะ เหรอ สองแผ่นก็ว่า สองแผ่น กินข้าวมา เดี๋ยวได้เดินหิวเลย กินเลย เล่นเกมหิวเด้อเกิดตายห่าเลย ตอนข้อยบ่อยู่ยังมันก็แก๊กแม่ตัวมาม่าก็เด้อ เฮาบ่ได้พากินข้าวนะ ตับ กินตับ มีตับ ตับพอ ร้านมันขึ้นอยู่ มันกินของไก่ แซ่บก็บอก เดี๋ยวมื้อหน้ามันจะกิน เด้อพี่น้อง ลืมเปิด เออ เดี๋ยวบอก เดี๋ยวแล้ว กินข้าวจนอิ่มเลยติ โซนนางโกโก้ ชีวิตบ้านๆ เฮา บ้านอื่นนอนเหมือนเลยเด้อ เดี๋ยวจะบ้านตาหน่อย แม่นอยู่ เงียบกริบ เขาว่า ย่างตามมา เฮียนตาหน่อยนะ นอนประมาณ 2 ทุ่มกว่า 2 ทุ่มนี่ไหน นอนเล่นโทรศัพท์ฮอด 4 ทุ่ม โอ้ย ฮอด 5 ทุ่ม เที่ยงคืนพุ้น เออ แต่กี้เฮาเคยนอนนั่นแหละนะ มันนอนบ่หลับอีก 2 ทุ่มกว่าแล้ว เขาเจ้านอนบ่หลับ เขา เฮ้อ เงียบหมดแล้ว เขาว่าลูก เขาซ้อนนึง เอา โอ้ ตักเขาสามเทื่อแล้วนี่ บ่ เอา ซ้อนเดียวเลยเนาะ พอแล้ว เอามา ลงมา เออ ธรรมดา บ้านอื่น เฮียนอื่น เขาเจ้านอนหมดแล้วเนาะ นี่มันเฮียนเฮายังบ่กินข้าวกะ นั่งเล่นโทรศัพท์ก็บ่แค่นั้น เบิ่งหนังเบิ่งข่าว ถ้ากินเหล้า เอ้ย ถ้ากินข้าว คือยังเขาเจ้า 6 โมง คือยังเฮียนย่าอยู่ร้อยเอ็ดเนาะ 6 โมงกินนอน 5 โมงครึ่ง 6 โมงนอนแล้ว นอนแล้ว อยู่ใต้นอนแล้วเนาะ ปูสาดนอนแล้ว เออ ถามน้องก่อนติล่ะเนาะ เปิดแบบ 5 โมงครึ่ง 5 โมงครึ่งกินข้าว แต่ว่าเด็กน้อยก็บ่นอนคือเก่าเลยนะ ต้องนอนหาก็แก๊กแก๊ก แม่นแล้ว เด็กน้อย พวกแบน แบนทุกวัน ตัว มันไปกับพ่อเห็นบ่ เป็นยังไงบ่ทันนอน บ๊อบ ครับ มันไปกล้องของพ่อแล้ว เหรอครับ มันไปกล้องของพ่อแล้ว โอเคพี่น้อง แซ่บๆ ขอบคุณครับที่ติดตามแม่มะลิคนบ้านเนาะ จ้ะ อยู่ดีมีแฮงสุขุทุกคนครับ ร่ำรวยร่ำรวยทุกคนพี่น้อง See you again tomorrow พรุ่งนี้เจอกันครับ ขอบคุณครับ สวัสดีครับ สวัสดีจ้า